돼지의 삶 돼지의 삶 수저들아 모두 즐겨 우리 다 함께 돼지의 삶. 짜라란. 끝! 잘 먹겠습니다. 삼계탕면에 들어있는 수삼오일이 향을 확 퍼지게 해서 삼계탕 향이 나는 것 같네요. 맛도 삼계탕과 비슷한 진한 닭국물의 맛이라 너무 맛나네요. 야, 국물 좋다. 맛살을 버터에 볶아서 향과 식감이 더해져 더욱 맛나네요. 면발도 꼬들하니 맛나네요. 끝. 역시 카레 가라아기 조합은 너무 맛나지요. 깨끗한 밥으로 말아서 역시 라면은 밥 못 참지.
카레. 카레도 진하니 너무 맛나네요. 남김없이 싹싹 끝. 잘 먹었습니다.